I just call to say I love you 안녕하세요. 오늘은 I just call to say I love you라는 곡을 가지고 스텝 설명하겠습니다 32카운트로 구성되어 있고 4월이며 레벨은 비기너입니다 1번부터 시작합니다 오른발, 사이드, 스케더, 보드셔프, 왼발, 보드락, 리커버, 백락, 리커버 1번 카운트 해보겠습니다 1, 2, 3, 4, 5, 6, 7, 8 2번, 왼발로, 사이드, 스케더, 백셔프 오른발, 백락, 리커버, 보드락, 리커버 1번과 2번 카운트로 연결해 보겠습니다 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 3번, 오른발로, 바인 스텝 사이드, 비하인드, 사이드, 터치 왼쪽으로 4분의 1 턴 하시면서 바인 스텝 왼발, 사이드, 비하인드 왼쪽으로 4분의 1 턴 하시면서 왼발, 보드 오른발, 브라우스 여기까지가 3번입니다 1번부터 3번까지 카운트로 연결하겠습니다 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 4번 설명하겠습니다 오른발로, 레지 박스 크루스 왼발, 백 오른발, 사이드 왼발, 포드 오른발로, 토 슛, 슛 토, 슛 여기까지가 4번입니다 1번부터 4번까지 카운트로 연결하겠습니다 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 이상입니다 감사합니다